囡仔花。足久足久以前，所有的花攏咧相爭，啥人開了上媠上特別，是大家上佮意的。𪜶爭幾落禮拜啊，每一蕊花攏無欲認輸，無法度，只好揣仙女來做公親。眾仙女討論了後，決定派出聖地上溫柔善良的花仙子來解決這個問題。花仙子心內暗想：到底是媠較重要，抑是特別較重要？就按呢，花仙子離開伊蹛的所在，拜訪世間的花。上頭先，伊拄著玫瑰。花仙子問玫瑰：你想欲蹛咧佗位？我想欲爬上城牆頂懸。玫瑰花講：予逐工攏會經過城牆的國王、王后，佮有身份地位的貴族，若舉頭看著我，就會懊惱，懊惱我的美麗、幼秀佮芳氣。花仙子聽了，嘆一口氣，恬恬仔行開。煞落來，花仙子來到一叢鬱金香頭前，徛挺挺的鬱金香，看起來有淡薄仔苦頭。花仙子問鬱金香：你想欲蹛咧佗位？哦，我想欲蹛公園。鬱金香繼續講：按呢，逐家就會三不五時行來遮，看我徛甲挺挺，愛慕我高雅的花型，欣賞我美妙的色水。花仙子閣一擺感覺誠無奈，又恬恬仔行走。花仙子一直行，一直行，行入去一片森林內，揣著一寡紫羅蘭。花仙子問紫羅蘭：紫羅蘭，恁上想欲蹛佗位？紫羅蘭輕聲細細講：阮較愛覕佇樹林內，無人會當看著阮，而且閣有大樟樹仔來食雜，袂予日頭曬甲體色變歹。花仙子聽了，共𪜶說多謝，閣繼續行。伊捌去予開口誠歹的虎斑鼓吹花嚇著驚。伊無法度佮顧曬日頭的日頭花講話。規陣跳舞人吱吱喳喳，顧講跳舞的代誌，根本無欲插伊。蹛踮湖邊的水仙，規工敢若無閒咧看家己。花仙子目屎含咧，對森林慢慢仔行出來。就佇伊拍算欲放棄，準備倒轉去的時，伊經過一片草埔，草埔頂懸藏一支一支長閣幼的花梗，花梗尾溜開一蕊一蕊黃艷艷的花。雖然長長的葉仔落欲罩塗面啊，雙爿嘛當咧簽，發甲誠無整齊。毋過，𪜶看起來是遐爾仔快樂，遐爾仔開朗。小黃花啊，你號做啥物名？你上愛蹛佇佗位？花仙子問伊。我號做蒲公英。小黃花講，我想欲蹛踮有囡仔人出入的所在，親像大路邊的紅磚仔芳。公園學校開闊的草埕，抑是厝邊社區散步的樹仔跤，只要有塗肉的所在，便若開花，人就看會著。不管時攏會當造予大家歡喜佮快樂，而且蒲公英愈講愈歡喜。春天若到，我希望家己是囡仔人，上頭先買落來送予媽媽的彼蕊花。天予我結籽的時，閣會當若分我膨曬曬的頭鬃，若下完，我就會照著伊的心願，綴風飛懸懸。花仙子聽甲喙笑目笑，講：蒲公英啊，你是我所嘗著的上特別的花蕊，你一定會達成你的願望。對春天到秋天，一四季開甲滿滿時，毋管是開花，抑是結籽，每一个囡仔攏愛你，逐个攏叫你囡仔花。